హలో ఎవ్రీవన్, వెల్కమ్ టు Srm Garage. సో ఈరోజు మన దగ్గర టాటా సఫారీ వెహికల్ వచ్చిందండి. కస్టమర్ కంప్లైంట్ ఏంటంటే ఇంజన్ బే నుంచి నాయిస్ వస్తుందని చెప్పి షోరూంలో ఆల్రెడీ 2 to 3 times వెళ్ళారు కానీ ప్రాబ్లం రిసాల్వ్ కాలేదు. ఆల్టర్నేటర్ రిప్లేస్మెంట్ చేశారు అండ్ 20,000 ఎక్స్పెండిచర్ చేశారు, అయినా ప్రాబ్లం సాల్వ్ కాలేదు. సో మన బాయ్స్ని చెక్ చేయమని చెప్తే ఏంది ప్రాబ్లం అనేది డాష్బోర్డ్లో ర్యాట్లింగ్ నాయిస్ వస్తుందని చెప్పి ఐడెంటిఫై చేసాం. సో ప్రాబ్లం అయితే సాల్వ్ అయింది. సో మీకు ఎలాంటి ప్రాబ్లమ్స్ ఉన్నా మన గ్యారేజ్ని విజిట్ చేయండి. నెక్స్ట్ వీడియో కలుద్దాం. బాయ్.